10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชน สันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้ลิงก์สัญญาณนี้ออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังกั๋น พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ พระมหาเถระครูบาอาจ๋ารย์พระสงฆ์องค์เณร สาธุชนญาติโยม FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน และหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาแล้วได้เมตต๋าร่วมกั๋นเผยแผ่นำธรรมกำสอนด้วยก๋านกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์รายก๋านนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน ขอบพระคุณทุกรูปทุกท่านตี้ได้ติดต๋ามฮับชมฮับฟังก็ดี ตางเฟซบุ๊กและตางหน้าจอ ตางสถานีวิทยุ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ขอกราบถวายก่อนต้อนฮับเน่อ ต้านเจ้าอาจ๋ารย์พระครูสิริวัชิโรภาส ต้านรองเจ้าคณะอำเภอเมืองลำปูน เจริญปอนต้อนฮับแม่ศรีนวล ทาแก้ว เจริญปอนต้อนฮับปี้อ้ายจ้างซอเสียงทอง ยุทธนา หางดง เจริญปอนต้อนฮับคุณโยมสลินทิพย์ บุญเลิศ เจริญปอนต้อนฮับโยมปี้ชิดชวา เจริญปอนต้อนฮับคุณโยมสลินทิพย์ บุญเลิศ ตี้ก่ำลังเข้ามาชม เจริญปอนต้อนฮับคุณโยมศรีนวล ทาแก้วเน่อ เจริญปอนต้อนฮับปี้อ้ายปฏิวัติ ยาสมุทร โชเฟอร์ปี้อ้ายต่าย เจริญปอนต้อนฮับทุกท่านตี้ก่ำลังเข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ ต๋อนนี้ก็ขอสุมาอภัยเข้ารายก๋านจ๊าไปหน่อยวันนี้ เนื่องจากเครื่องมือสื่อสารต๋อนนี้ก่ำลังใจ๊โทรศัพท์ไลฟ์สด วันนี้เครื่องเดิมก่ำลังอัปเดต หมุนอยู่วนวนวน ดีตี้มันมีสำรองเนาะ ก็ล่วงเลยเวลาเข้ามา 10 กว่านาทีละ ก็เดี๋ยวก้อยไปตั๊กตายกั๋นในต๊ายรายก๋านเนาะ ใผมีอันใดตี้จะติชมรายก๋านตางหน้าจอเฟซบุ๊กไลฟ์ก็สามารถคอมเมนต์เข้ามาได้ สามารถติชมได้นะ มีอันใดจะเสนอก็พิมพ์เข้าไป เบิดตุ๊ลุงก็จะไปอ่านผ่อเน่อ ข อบพระคุณเนาะ โอ้ วันนี้ส่งดาว ส่งหัวใจ๋ ส่งหยังกั๋นปิ๊งปิ๊งป้องป้อง โอ้ โมทนาสาธุเนาะ ไหลเข้ามาโละโละโละ ก็วันก่อนได้นำเอาธรรมเตสนาปื้นเมืองเหนือ เรื่องธรรมสังเวช เตสน์เตสนาจบไป ช่วงนี้ก็ใก้จะเข้าพรรษาละ ธรรมเรื่องใหม่ก็ยังบ่ได้เซาะเตื้อ เปิ้นจะพิมพ์บ่พิมพ์ออกมาบ่ฮู้เน่อปี๋นี้ ถ้าบ่มาก็พิก็อู้เตสน์กั๋นในเรื่องเดิมๆ กั๋นไป วันนี้เอาธรรมเตสนาเรื่องใหม่มาเตสน์เตสนาหื้อญาติโยมตังหลาย นั่นก็คือปัญหาดอยหนีบ เตสน์ซ้ำหื้อฟังต๋ามกำเรียกร้องตี้สาธุชนญาติโยมได้เรียกร้องใค่ฟังกั๋น เพราะว่าเป๋นธรรมตี้เตื๋อนสติ เตื๋อนตน เตื๋อนตั๋ว เป๋นธรรมตี้มีสาระ มีประโยชน์นะ สามารถนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ก็จะได้นำมาเตสน์เตสนาหื้อต้านสาธุชนญาติโยมได้ฮับฟังกั๋นเนาะ ก็เสียงในช่วงนี้ก็อาจจะแหบแห้งไปพ่องเน่อ ก็สุมาอภัยกับทุกท่านตวย ประกอบกับอากาศช่วงนี้ก็เริ่มจะเปลี่ยนแปลงไป โดยเฉพาะฝนก็ยังหนักอยู่ ฟ้าฝนก็ยังตกหนักอยู่ เดี๋ยวตุ๊ลุงขออนุญาตสลับ สับเปลี่ยน คงจะต้องใจ๊อันเนี้ยเนาะ อันเก่ามันก่ำลังอัปเดต อัปเดตหยังบ่ฮู้ ใจ๊ยังบ่ได้ ต้องใจ๊เครื่องเดิม ก็ฟังพระธรรมเตสนากั๋นไปก่อนเนาะ เดี๋ยวท้ายรายก๋านก้อยมาอู้มาจ๋ากั๋นเน่อ ก็ขอบคุณทุกท่าน วันนี้ฟังธรรมเนื้อหาสาระเข้าหาหัวใจ๋ของรายก๋านไปก่อน แล้วก็ท้ายรายก๋านสัก 3 นาที 2 นาที ก้อยปะปบปะปะกั๋น เจิญทุกท่านตั้งอกตั้งใจ๋ฟังธรรมเตสนาปื้นเมืองเหนือ เรื่องปัญหาดอยหนีบ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยะถา ปิ เสลา วิปุลา นะภัง อาหัจจะ ปัพพะตา สะมันตา อะนุปาลิยะยุง นิโปเทนตา จตุทิสาติ สาธะโว ฟังลา สัทธา สาธุจนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อดสาหะอยู่ถ้าดาฟัง พุทธวจนัง ยังกำสั่งสอนแห่งพระบวรสัมมาสัมพุทธเจ้า อันเป๋นองค์เก๊าเหง้าพระพุทธศาสนา ต๋นมีมหากรุณาอันยิ่งโย เตสนาผายโผดสัพพสัตตา โดยจะดังนาวาสะเปาคำเล่มใหญ่ ขี่ข้ามไต่จากโอคะสงสาร ข้ามส่งหื้อเถิงพระนิพพาน เวียงแก้วดับตุ๊กข์โศกแล้วในโลกโลกา อนิจจา วัฏสังขารา พระก็พิจารณา ฮู้รอด ฮู้แจ้งจอดสภาวะธรรม ฮู้กฎกรรมและกิเลส ฮู้เก๊าเหตุแห่งโลกสงสาร ว่าเป๋นตุ๊กข์ทรมานฮ้อนเอาไหม้ในโลกลุ่มไตทุกขันธา คือทุกขสภาวะขันธธาตุ มันมีอำนาจต๋ามกฎวิสัย คือฮู้จักไหวคลอนค่อนเงี่ยง บ่มั่นเตี้ยงสัจจัง ฮู้ลุปังปิ้นแผ่บ่นิ่งแน่แห่งรูปกาย ก็มาฮู้ต๋ายต๋ายเกิดเกิด บ่เป๋นตี้ผาเสริฐในโลกโลกา องค์พระพุทธาต๋นผ่านแผ้วหื้อพิจารณาแล้วเถิงแก่นแก้วแห่งปัญญา หื้อล้ำเปิงเถิงกฎธรรมดา ของโลกนี้แด่ หื้อฮู้หันแน่สัจจัง จ๋นสภาวะธรรมบังเกิด ญาณสัมปยุตดวงประเสริฐมีมา เอาสติปัฏฐานามาเป๋นตี้จั้ง เป๋นตี้ตั้งต่ออารมณ์ ใจ๋นิยมมั่นแก่น อารมณ์แล่นเข้าสู่กรรมฐาน วิปัสสนาญาณหันส่องแจ้งฮู้ตั๋วแห่งสภาวะธรรม จักหันตั๋วกรรมและกิเลส หันตั๋วเหตุและผละผล บุญกุศลเน้าหน่องเข้าสู่ห้องวิมุตติธรรมจะแลนา เอกัง สะมะยัง ภะคะวา ยังมีในกาละคาบนึ่งไส้ ต๋นเงาไท้สัพพัญญู พระต๋นครูพุทธเจ้า ต๋นเป๋นครูเก๊าวิเศษ แก่เตเวทและมนุษย์สา โลกนาโถ ต๋นเป๋นโลกนาถะวันนั้นนา พระสถิตในอาวาสเวฬุวันอาราม มวลไม้ไผ่งามสะอาด พระเจ้าปิมปิสารอุทิศหยาดน้ำถวายตานแก่พระตัสสะปุญญาณ ต๋นผ่านแผ้วหื้อเป๋นตี้ตั้งแห่งแก้วตังสามประก๋าน อถกาเล ในกาละนั้นนา พระเจ้าปิมปิสารกับตังปริวารมวลมากมากั๋นหลากหลวงหลาย นั่งเรียงยายอยู่พร้อม ขาบนบนอบน้อมวันตา มีปสาทะศรัทธากล้าอาจ ใคร่ฟังโอวาทกำสั่งกำสอนแห่งพระจินวร ต๋นผ่านแผ้วเปื้อหื้อแล้วดังกำผาถนา ว่าภันเต ภะคะวา ข้าแด่พระสัตถาเป๋นเจ้า ข้าบาทเงาราชา เป๋นพญาเจ้าฟ้า ย่อมหากาละเวลาบ่ได้ จักมาขาบไหว้ฟังธรรม ย้อนว่ามีกิจกรรมแฝงใฝ่ ก๋านน้อยใหญ่ตางราชก๋าน ใคร่หื้อเมืองอยู่สุขสำราญวิโรธ ขอพระจุ่งพายโผดเตสนาแด่เต๊อะนา ตี้นั้นนา พระสัมมาสัมพุทธเจ้าพุทธาต๋นผ่านเผ่าได้ยินกำ ได้ยินกำมาจอมเจิงเงาพญาปิมปิสาร พระก็ฮู้โดยอาก๋านถ้วนที ฮู้แจ้งตี้บ่สังกา พระจึงยกเอาปัญหามาถามไถ่กับจอมเจ้าใหญ่ราชา ว่าดูกรา มหาบพิตรา ต๋นองอาจต๋นเป๋นใหญ่แก่ไพร่ราชปุรี แม้นมีราชปุรีสามารถกล่าวจ๋าอู้ไขเป๋นคนเจื้อใสถ้วนถี่ มาจากทิศตังสี่ถวายสาร ว่าข้าแด่พระผู้บานต๋นผ่านเผ่ากาละนี้เล่ามีมา คือมีภูเขาศิลาดอยใหญ่ ลมปั๊ดใส่เปปาง กลิ้งหนีบสัตว์ตังน้อยใหญ่อยู่บ่ได้ต๋ายไป กับตังรุกขภัยมวลหมู่ไม้ต้นน้อยใหญ่บ่เหลือหลอ กลิ้งมาต่อหล่อเข้าใก้บ้านเมืองต้านไทย แดนดินมหาราชมาได้ยินกะกำกล่าวกำตูนเล่าไขจา จักเจื้อหรือจาเขาได้ ขอพระหน่อไท้จุ่งพิจารณา ตี้นั้นพระติโลกาจารย์ตะไลโลกจึงอนุโยคไขกถา ว่ายะถาปิศิลาดังนี้ ดูกรามหาราชต๋นองอาจนครไชย อันว่าภูเขาศิลาใดดอยใหญ่กลิ้งมาใส่มาเต็งตุ๊กตี้ มาจากทิศะตังสี่จตุทิศา เอาสัตว์นานาหลายสิ่งต๋ายม้วยมิ่งวำวาย ตังหมู่รุกขไพรน้อยใหญ่บ่หื้อได้เหลือหลอ มีโดยประก๋านสันใด เอวัง จะราจะ อธิวัตตันติ ปาณิโน มหาราชา ดูรามหาราช สิ่งใดได้ จักมีอำนาจเหลือกว่ากฎสภาวะธรรม สภาวะธรรมนี้บ่มีนาเลย จะราอันว่าความเฒ่าความแก่ มัจจุอันว่าความต๋าย ย่อมเกิดมีแก่สัตว์ตังหลายน้อยใหญ่ มันมาขับไล่อยู่จุคืนวัน ไล่เติงตันหื้อแก่หื้อเฒ่า กับตังคนหนุ่มเนาบ่าวเจ้าจี ตังคนผู้ดีและคนไพร่ ตังคนผู้ดีและคนไพร่ คนศักดิ์ใหญ่และคนอนาถา หื้อเถิงจะราและความแก่ บ่ได้เว้นแว่แก่คนใด ขัตติเย พราหมเณ เวสเส สุทเท จันตาลาปุกุเส บ่ว่าใผคนใดหนุ่มเฒ่า ตังเจื้อจาติเจ้าหน่อวงศา พระกษัตราผู้เป๋นใหญ่ ตังหมู่ไพร่และคนตุ๊กข์ผาน ตังสมณะพราหมณาจารย์ผู้ฮู้ ตุ๊กเผ่าผู้หมู่ญิงจาย ย่อมเกิดแก่เจ็บต๋ายวอดวำวาย ย่อมไปตางเดียวดายเหมือนกั๋นตี้หั้น ตัดตี้นั้นคือป่าจ๊าแดนดง นโปดโป่งเตขว้าง ยังสรีระร่างกายัง หากบ่ฟังก็จักเผาจี้ไหม้ สัพพะสัตว์ลุ่มไตย่อมเหมือนกั๋น สัพพะเมวาภิมัททติ พญามัจจุราชไล่จุคืนวัน จักลากปันไปใจ๊ใจ๋ นะตัตถะหัตถีนัง ภูมินรธานัง นะปัตติญา บ่มีผู้ใดนาเลย จักฮู้ตี้จังฮู้ตี้ตั้งฐานตัพมัจจุราชา มีตังหมู่เสนาและอำมาตย์โยธาอาจหลวงหลาย มากฎหมายจักจ้องเกาะแนวหน่องอายุสังขาร บางพ่องก็อยู่นมนาน บางพ่องก็อยู่สั้น กดขีดขั้นจุคนคน ไล่จีวิตตนหื้อปัดพราก หื้อได้จากกั๋นและกั๋น จากหมู่ปงปัน ปี้น้องต่างขงเขตห้องเกหา มาจากเข้าของนานาสมบัติอันมีมา มีมากน้อยใหญ่ อย่าสิ่งอันฮักใฝ่เฟือแฝง ลูกฮักผัวเมียแปงฮ่วมกั๋น เต้าฮักกั๋นเต้าฟ้า ย่อมจักหวายหน้าจากกั๋นไป ต๋ามกฎวิสัยธรรมชาติ มันมีอำนาจเหลือสิ่งใดใด บ่ว่าปุคคละคนใด ผู้น้อยผู้ใหญ่อยู่แฝงใฝ่ปริวาร ผู้มีหลักฐานอาจอ้าง ตังผู้ใหญ่กว้างโดยวัตถุเข้าของ แม่นจักเอาเงินเอาทองมาขอแลกไถ่ มาปลดไปจีวิตตั๋วตน ว่าขอหื้อเป๋นคนไปยืนยาวใจ๋ใจ๋ ย่อมแลกไถ่บ่ได้ดังใจ๋จง จราวำวายลง หื้อแก่หื้อเฒ่า พยาธิก็มาไต่เต้าเบียดเบียนขวี ยูกยาได้ดี หาหมอมาใส่ ตังหมอแผนใหม่ และหมอโบราณ หมอจำนาญ วิเศษก็เต้าแก้เหตุบรรเตา หื้อทุเลาเป๋นหว่าง หื้อพยาธิห่างหายหนี วันเดือนปี๋มาจ๋ำแก่ เปียธิพยาธิก็มาแผ่เวียนวน นำเอาต๋นไปหื้อได้ตกต่ำไต่สู่ความต๋าย วอดบำวายวินาศ จีวิตขาดจากกั๋นไป ต๋ามกฎวิสัยธรรมดาจะแลนา สาธุจะนาเลย ศรัทธาตังหลายเหย จุผู้ได้มาส่องฮู้เถิงสภาวะธรรม ฮู้กฎกรรมของธรรมดา ในโลกอย่ามัวตุ๊กข์โศกโศกา เมื่อพิจารณาหันแล้วก็หื้อเถิงแก่นแก้วปัญญา หื้อเอาสติมาผากฏมากำหนดอยู่ใจ๋ใจ๋ ก็จักหันโลกใต้เป๋นสถาน บ่เป๋น ป๋นแก่นสารสังสักหยาด ก็บ่ตั้งอยู่ในความประมาทลาสา เป๋นตี้จ๋ำเริญภาวนา บำเป็งบุญไปจุจอด เอาตั๋วรอดฝั่งสากล เถิงแดนนิรันดรวิมุตติวิโมกข์ ป๊นจากของไขโลกวัฏสงสาร ก็จักเถิงมหาเนรปานเวียงแก้ว ดับตุ๊กข์โศกแล้วในโลกโลกา แล้วตั้งอยู่ในสัญญา 10 สิ่งธรรมอันยิ่งกำหนดหมาย อนิจจสัญญา หื้อล้ำเปิงเถิงสังขารตังหลาย อันบ่มั่นบ่เตี้ยง ฮู้เบี้ยวเบี่ยงไปมา ฮู้เพตาแตกม้วย หื้อกำหนดโดยสัญญา พิจารณาเถิงสังขารว่าเป๋นของเปล่า ล้ำเปิงเล่าเล็งดู บ่ใจ้ต๋นตั๋วกูและของเฮา ต้านฮู้กึ๊ดอ่านไปหลาย กำหนดหมายถ้วนถี่ หื้อแม่นตี้ว่าเป๋นอนัตตา อสุภสัญญา หื้อพิจารณาส่องแจ้งหันตั๋วแห่งรูปกาย ว่าฮู้บำไปวินาศ จีวิตขาดต๋ายไป บ่ว่าคนใด เฮาและต้านย่อมละล้านเน่าเปื่อยปุดปัง อสุภัง บ่ดีงามเหม็นเน่า จักกลายเป๋นเถ้าถ่านไฟแดง บ่ปูนดีแยงสักสิ่ง เมื่อจีวิตม้วยมิ่งบำวาย อาทีนสัญญา หื้อพิจารณาถ้วนถี่ กำหนดตี้ในกาย ว่าเป๋นได้ตั๋วเก่า มีแต่ตุ๊กข์โต้ษเล่าหลายประก๋าน อาปาโท หาประมาณบ่ได้ มีแต่ก๋านเจ็บป่วยไข้นานา ลางเตื้อก็หาหมอมายา เอายามาใส่ พยาธิหลายไล่เบียนขวี จักว่าได้อยู่ดีๆ มันหากมีเวลาน้อย พยาธิก็มาจ้องหอย มีมากหลวงหลาย ปหานสัญญา หื้อกำหนดหมายเปียรละตางบาป ฮู้จักขนาบอกุศล หลีกตั๋วต๋น อย่าเข้าใก้ ลำเปิงใจ๋ใจ๋แต่ตางบุญและนา วิราคะสัญญา หื้อลำเปิงหาวิราคะธรรม กดแขวดหื้ออริยมรรคแปดเป๋นประมาณ เป๋นหนตางเข้าสู่พระนิพพานเวียงแก้ว ดับตุ๊กข์โศกแล้วในโลกโลกา นิโรธสัญญา หื้อลำเปิงหาองค์มรรคานิโรธ อันดับตุ๊กข์โต้ษคือว่าตัณหา อันเป๋นตั๋วนำมายังกิเลส หื้อข้องคลายเขตวัฏสงสาร ปงวิชาญาณส่องแจ้ง อริยผลเตื่อมแทงมีมา สัพพะโลเก อนาภิรตะสัญญา หื้อลำเปิงหา ในโลกาลุ่มใต้มีแต่ตุ๊กข์ โศกไหม้ตังมวล สมเปิงควรดีตี้เบื่อหน่าย อย่าเอาตั๋วข้องใค่สนุกสุขสม ตังอินทร์พรหม ตังจั๊นอินทร์พรหมสวรรค์จั๊นเขต มีแต่กิเลสท่องถม บ่ปูนดีเจยจมยินดีจักอยู่ มีแต่ไหม้วูบเผาลน เป๋นตี้เวียนวนกลับต๋ายกลับเกิด บ่เป๋นตี้ผะเสริฐสักประก๋าน สัพพะสังขาเรสุ อนิจจาสัญญา หื้อกำหนดพิจารณา เถิงสังขารตังหลาย บ่เป๋นแก่นแก้ว มันบ่หื้อแล้วดังกำผาถนา ฮู้จะลาเฒ่าแก่ ฮู้พยาธิแผ่เต๋มต๋น มรณะเวียนวนต๋ายจาก มันบ่หากตั้งใจ๋จง วำวายลงกากาศ ต๋ามกฎธรรมชาติหากเป๋น อานาปานสติสัญญา หื้อกำหนดลมหายใจ๋เข้าออก สัญญาเข้าในนอก หื้อกำหนดหมายก๋าโย อันว่าร่างก๋ายต๋นตั๋วเฮานี้แด่ เตียนย่อมขึ้นแก่ลมดัง หากลมลุปังอ่อนถอนถอด ร่างก๋ายก็จักตอดเตตุม หากว่าบ่ลงขุมก็จักเอาเผาเอาไหม้ตกต่ำใต้ถมปัตภี ก็จักมีแต๊บ่สงสัยแต๊แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ปัญหาดอยหนีบต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ วันนี้ตุ๊ลุงได้นำเอาธรรมปื๊นเมืองเหนือ เรื่องของปัญหาดอยหนีบ ธรรมเตสนาผูกนี้ ลิขิตแต่งแต้มเรียบเรียงโดยพระเดชพระคุณหลวงป้อต้านพระครูโอภาสคณาภิบาล เจ้าอาวาสวัดหมื่นสาร เจ้าคณะอำเภอหยังก็ลืมไปแล้วหั้น แม่แจ่ม เจ้าคณะอำเภอแม่แจ่ม อดีตเจ้าคณะอำเภอแม่แจ่ม หลวงป้อเปิ้นเป๋นปรมาจารย์ ผู้รวบรวมเรียบเรียงแต่งแต้มธรรม ว่าจะเป๋นตัณหาสามเง้า หลายๆ เรื่อง เตสน์แล้วก็ม่วน คนเตสน์ก็ม่วน คนฟังก็ม่วน เปิ้นจะวางก๋านเตสน์เขียนของเปิ้นนี่ วาทะต่างๆ ก็เป๋นพระธรรมเตสนาตี้ฟังแล้วได้ใจ๋ความ นำมาใจ๊ในก๋านดำเนินชีวิตของเฮา อย่างตี้ในธรรมเปิ้นบอกน่ะ ชีวิตต๋นตั๋วร่างก๋ายของเฮา เป๋นแต่ลังเจื้อโรค อย่างตี้พุทธเจ้า อย่างตี้พระองค์ได้ตรัสเตือน ได้บอก ตี้เปิ้นถามปัญหา หรือว่าตอบปัญหาพญาเจ้าเมือง ว่า โอ้ หากว่ามีภูเขาภูดอย มีบ่าหินบ่าผากิ่งมาจากดอยจากทิศตังสี่ มาหนีบ มาแน่นตั๋วเฮา ต้านจะเยียะจาใด เปิ้นก็เปรียบเทียบกับร่างก๋ายเฮาเนี่ย ปัญหาดอย ปัญหาบ่าหินต่างๆ ก็คือสังสารวัฏสงสาร ก๋านเวียนว่ายต๋ายเกิด ในร่างก๋ายเฮานี้เป๋นแต่ลังเจื้อโรค มีหยังตี้จะเป๋นดี ต๋ายไปก็ไปเหี่ยว ก็บ่ฝัง ก็เผา เต้าอั้นน่ะ บ่ได้หยังไปตวย อย่างตี้ได้บอกไป สิ่งตี้จะติดต๋ามไปก็มีแต่บุญกับบาป ในร่างก๋ายเฮานี่ ตี้เตสน์ไปตะกี้ สัญญา 10 สิ่งนะ มันเป๋นอานาปานสติอย่างต่างๆ พินิจพิเคราะห์เอาเนาะ เดี๋ยวต๋อนต่อไปก็จะได้นำมาเตสน์ แล้วก็ก้อยไปสรุปในต๊ายรายก๋าน ซึ่งตุ๊ลุงก็พยายามเตสน์จ๊าๆ เมื่อได้ใจ๋ความ ได้เนื้อหาสาระ ฟังแล้วก็คงบ่ต้องสรุปนัก ถ้าตั้งใจ๋ฟังเนาะ ถ้าฟังพ่องฟังหลายนี่ก็บ่ล่อนผ่อนแผ่น ฮู้พ่องบ่ฮู้พ่องนะ ถ้าเฮาตั้งใจ๋ฟังไป แป๋งจิตแป๋งใจ๋หื้อมีสมาธิ ฟังคล้อยไปต๋ามธรรม โอ้ มันจะซึ้งนะ ซึ้งเข้าในอกในใจ๋ ฟังก็ฮู้เรื่องเนาะ เดี๋ยววันพูกก็จะได้เอามาเตสน์ต่อในต๋อนตี้สองเป๋นลำดับไป ก็วันนี้ญาติโยมตังหลาย ขอขอบพระคุณเนาะ บ่ว่าจะเป๋นครูบาอาจ๋ารย์ต้านเจ้า บ่ว่าจะเป๋นป้อออกแม่ออกศรัทธา ตี้เป๋นก๋ำลังใจ๋กั๋นมาโดยดี มาติดต๋ามฮับฟัง มาติดต๋ามฮับชม ในเฟซบุ๊ก เจริญปอนเนาะ ต๋อนนี้โยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว โอ้ ปี้อ้ายใจ๋เพชร ชัยยา ปี้อ้ายเบิ้มการันตี กราบนมัสการครับ เอาไปซอเนาะ ปัญหาโดยหนีบ มันจะหนีบจะได้พ่องนะเบิ้ม ขอบคุณเนาะ เจริญปอนต้อนรับโยมแม่ศรีนวล ทาแก้ว แล้วก็พิทาจารย์ มัคคนายกจื้อดัง ปี้หนานอินสม เตปิน ก่ำลังฮับชมอยู่ นี่ก็เสียงม่วนนะ เตสน์ม่วน เวรก็ม่วน เจริญปอน โยมทองคำ ทิบงคำเนาะ ก่ำลังฮับชม เจริญปอนคุณโยมอำพร กันทมี เจริญปอนโยมจันทร์สาย แปงหลวง เจริญปอนโยมสมศรี พรหมเมือง โยมสุพรรณี แล้วก็มีโยมมาลี โยมปี้มาลี เจริญปอนต้านนายกเจริญ คำยามาเนาะ นี่ก็ติดต๋ามฟังตลอด ถึงแม้นเปิ้นจะมีราชก๋านบ้านเมือง ในฐานะผู้บริหาร ก็ยังเปิดโอกาสอันเนี้ย ต้องแป๋งใจ๋ จะไปเมากับก๋านกับงานนักล้ำไป งาน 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 เงิน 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 อย่างก็งานมีเวลานะ เมาเยียะก๋าน เซาะหาสตางค์ ก็อย่างตี้ได้บอกไปแต่ต้นน่ะ ไปเมากับมันนักล้ำไป บ่ใจ้บ่หื้อเฮาะฮิหื้อหานะ บ่หื้อใจ้บ่หื้อทำนะ แบ่งเวลากับตั๋วให้พ่อง เนี่ย เฮาจะได้ฟังน้ำฟังธรรม จิตใจ๋เบิกบาน สมาธิก็จะเกิดขึ้น เมากับเงิน เงิน เงิน งาน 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 มาเมื่อเป๋นหนุ่มเป๋นกำ อย่างตี้ได้บอกนั่นนะ อย่างในธรรมเปิ้นเตื๋อนน่ะ โอ้ มันเป๋นคนหนุ่มเมากิ๋นเมาแอ่วเหีย สำมะเลเทเมาพ่อง หรือว่ามีเงินมีทอง เมื่อวัยยังบอกหนุ่มเข้าสู่ก๋างคนก็ประมาท หรือบางก็เมาเก็บสตางค์แต่เนิดจะกิ๋นกั๋วผลาญจะตานก็เสี้ยง สุดท้ายแล้วใผล่ะ ตั๋วอย่างมีหื้อหัน มีหื้อหันตลอด เข้าสมาชิกได้เต้าใด ธ.ก.ส. ได้ 400,000 อย่า ประกั๋นจีวิตได้แหมล้าน อย่า สมาชิกย่อมๆ แยมๆ ต๋ามบ้านแหมได้สักแสนป๋าย เปิ้นมาฮอมได้สักแสนป๋าย ใผได้อะ แก้วมะลูน แก้วมะลูนได้หมด เสวยสุขกั๋นสบาย ไอ้เฮาเปิ้นก็เอาไปเข้าไปเหี่ยววะ จี่เผาเป๋นผงธุลี เก็บกระดูก 3 วัน 7 วัน เก็บดูกเอาไปฝังนะ ก็มันก็ไปลอยน้ำปิง บ่าเดี่ยวปะโถ ต้าน้ำปิงหน้าวัดวังสิงห์คำน่ะ ถ้าเอาแหลงตอดน่ะ ปะเต้า มันจะเจอกับหม้อทองคำน่ะ หม้อกระดูกลอยอังคารน่ะ เขาตึงบ่เก็บไว้นะ ป้อออกแม่ออกตังหลาย เก็บอะหยังไว้ เก็บกับโฉนดตี้ดิน ขันเงินขันคำ แก้วแหวนเงินทองน่ะ อี่แม่ซื้อแหวนไว้ อี่แก้วเอาไป อี่คำเอาไปคนเดียว กิ๋นคนเดียว ฉิบหาย เขาแจ้งกั๋นแหม ถ้าเอาไว้อย่างนักอะ ไว้มอกปอ กิ๋นไปตานไปเน่อ จะไปประมาทนะ อันนี้เตือน เตือน เตือน แต่จะเจื้อบ่เจื้อแต่นะ เจริญปอน โยมศรีจันทร์ กันทะ เนี่ย ปิ่นก็บ่ปันนะ ต๋าก็เริ่มมีปัญหาแล้วนะ หยอดยาโดยตลอด ถวายก๋านต้อนฮับต้านเจ้าเน่อ พระครูปลัด พระครูปลัดว่ะ ไปลดเง่งเปิ้น พระครูวิมลวรวัฒน์ วัดปวกจ๊างจ๊อกป๊อก ปวกจ๊างเงินปอ เสลอหลักเล่น เปิ้นทำบุญวัดอันปุ้นไปกะ นึกว่าจะจวนไปตวยถวายกั๊ดตั๋วหื้อนะ ไปสัก 20 วันก็ได้ ไปม่วนดี หันวันนั้นต้านพระครูชัยวิชิตไปลอ บ่หันต้านพระครูสักกำ ถ้าไปก็เอิ้นมาเน่อ เอิ้นแล้วก็ต้องออกตั๋วตวยนะ ไปคนเดียว แต่ต้านพระครูศรีลอ เปิ้นว่าใค่ไปอัน อะหยังก็ ลาไปปูไปอยู่ปุ้นน่ะ นิมนต์เน่อ บอกเขาเปิ้น นี่ไป ไปกู้ เจริญปอน โยมปี้หมอมัทนา อำพันธ์ เจริญปอน โยมเพชร เจริญปอน โยมตู่เน่อ โยมตู่ โยมสุรัตน์ เสาคำ ผ่อตารางเป้ยไปตานเตียนปุ้น ตางใต้ปุ้นน่ะ ในวัง ก่ายไปก็ก่ายมาเน่อ เอาไม้สักเล่มนะ เล่มเต้าขานก็ได้ เหลือเล่มมอกนิ้วก้อยนี่ก็ได้ แต่เอาปัจจัยมานักๆ เตียนบ่ต้องมานักอะ เอาปัจจัยมานักๆ เน่อ เอามาฮ่วมฮับกระเบื้อง มุงกระเบื้องหลังคานำเดียวนะ กระเบื้องใจ๊เถิง 6,500 แผ่น ก่ำลังได้ฮับสัก 300 ค้างแหม 6,200 ก่อนเน่อ ปี้น้องญาติโยม เอฟซี ครูบาอาจ๋ารย์ ตางหน้าจอตวยนะ ตางพระครูวัดพวกจ๊างก็มาฮอมหื้อเน่อ ยังบ่ได้ก็สัก 108 แผ่น จะได้มีตี้มุงตี้บัง ฝนตกจะบ่ได้หล่นนะ ตานกระเบื้องมุงหลังคากั๋นเน่อ ตึงปี้น้องหน้าจอเฟซ ถ้าเป๋นไปได้เมตต๋าเน่อ เป๋นสะพานบุญตี้ตุ๊ลุงแชร์ไปก่อนนั้นนะ แชร์ไปในกลุ่ม เผื่อเปิ้นมีเจตนาใค่หื้อใค่ฮอมกระเบื้อง ก็สามารถติดต่อฮอมได้ บวกเข้ามาหาตั๋วเก่าปุ้น เจริญปอน โยมอำพร กันทมีเน่อ สาธุอนุโมทนา ฟังตางวิทยุ ก็อันนี้ก็อู้จ๋าตั๊กตายตางหน้าจอเฟซบุ๊กไลฟ์ ทั่วพ่องบ่ทั่วพ่อง ต้องกราบขอสุมาอภัยประทานอภัยครูบาอาจ๋ารย์ญาติโยมตวยเน่อ เผื่อมันอันปะแลดไปพ่อง เตื้อมันก็บ่แชมนะ อย่างตี้บอก ก่ำลังเข้ามาเดี๋ยวนี้ วิไล นวลศรี ไปตี้ไหนมา ก่ำลังเข้า เดี๋ยวเปิ้นไปจบแล้วเน่อ สาธุ สาธุ บ่ลืมเน่อ ข้ามาใส่ขันดอกกั๋น จรวดประกาศเลย วันตี้ 23 24 25 23 24 25 มิถุนาตี้จะเถิงนี้ น้อมเอิ้นเจิญจวนมวลญาติโยมศรัทธานาบุญเน่อ มาร่วมกั๋นใส่ขันดอก ปู๋จาคุณหลวง คุณพระพุทธ พระธรรม พระสงฆ์ 108 ตี้วัดวังสิงห์คำ ประเพณีสรงน้ำพระธาตุเจดีย์ของวัด ตึงได้เป๋นพระธาตุเจดีย์ตี้เก่าแก่ อายุก็ 100 ปี๋ 100 กว่าปี๋มาละ เป๋นพิธี เป๋นกิจกรรมตี้ปฏิบัติกั๋นมา แล้วก็ร่วมกั๋นถวายตานต้นเงินต้นปัจจัย ต๋ามจิตเจตนาศรัทธา ในส่วนของวัดวังสิงห์คำนี้ ก็ก่ำลังหื้อผู้เฒ่าผู้แก่ญาติโยมบ้านเฮาจ้วยกั๋นแป๋งต้นคา เพื่อตี้จะนำไปอำนวยความสะดวกหื้อญาติโยมทุกหลังคาเฮือน คาละต้นละต้น แล้วก็เอาปัจจัยปักมาต๋ามเจตนา ตลอดจ๋นร่วมกั๋นเป๋นภาพไอ้กระเบื้อง กระเบื้องซีแพค SCG เคลือบเงา มุงหลังคา ราคาแผ่นละ 80 บาทเน่อ 80 บาท ก็ตุ๊ลุงได้ประชาสัมพันธ์ไป ก็มีญาติโยมศรัทธา ก็ได้ฮ้ายฮอมแจ้งความจำนงกั๋นเข้ามาเรื่อยๆ ขออนุโมทนาบุญเน่อ แต่ว่าก็มีโยมแม่ขวัญเมือง แห่ล้อม จังเขี้ยน เจียงใหม่ ร่วมทำบุญห้าแผ่น นอกจากนั้นก็มีอาม่าบัวเพื่อน ชอเจริญยิ่ง พร้อมลูกหลานครอบครัว ในเมืองเจียงใหม่ ร่วมเป๋นเจ้าภาพ 12 แผ่น 1,000 บาท ขอบคุณอนุโมทนาบุญกับป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง พร้อมลูกหลาน นี่ก็ร่วมเป๋นเจ้าภาพสังฆทานชุดน้อยหนึ่งชุด 500 บาท สาธุเน่อ ขอบคุณกับโยมประสงค์ โยมธัญรัตน์ บัวคำ โยมมาโล นางสาวชยานิสา เลถ้ำ ร่วมทำบุญกระเบื้อง 12 แผ่น 1,000 บาทนะ อันนี้เป๋นบัญชีนะพ่อนะ เล่มบ่เละเล่ม ต้องกั๋วตกสูญหินสูญดินสูญทราย ใผมาฮ้อยมาฮอมตุ๊ลุงจดเอาลายหมายเอาจื้อ ทุกงานทุกครั้งทุกเตื้อ นอกจากนั้นก็มีโยมเนี่ยก็เปิ้นมาแต่ว่า เอาซองเปิ้นไว้นอกลืมไปละ ตระกูลยังฮู้เปิ้นมาฮอม 200 อันนี้โยมป้อเลี้ยงธนวัฒน์กะแนะนำเปิ้นมา เปิ้นมาฮอม 200 แต่ว่าสุมาเต๊อะ เอาบ่ได้เอาเข้ามาสักกำ อยู่นอก ใผจะฮ้อยจะฮอมเน่อ ร่วมกั๋นจ้วยกั๋น ต๋อนนี้ก็ตุ๊ลุงก็พักอยู่กุฏิชั่วคราว ฝนตกกำก็ผวา เมียพรมปูปื้น น้ำมันฮั่ว เหม็นเน่าบึ้งละประเดี๋ยวนี้ ต้องเอาเครื่องมาดูด จะร้อนก็บ่ได้ พรมก็หนา เร่งๆ ใค่หื้อมันแล้วฮะ จะได้ขึ้นไปป้น อันเนี้ยเปิ้นว่านะ เออ แป๋งหอแป๋งเฮือน อย่างเฮาแป๋ง อย่างเปิ้นญาติโยมแป๋งหอแป๋งนั้นเนาะ ฝนตกฝนฮำ มันบ่ม่วน นอนก็บ่หลับบ่ม่วน นั้นก็เจิญจวนญาติโยมศรัทธาเน่อ คนละเล็กคนละน้อย 5 แผ่น 10 แผ่น 20 แผ่น อะหยังปี้หนานบอกเนี่ย เอาไว้นิ้วมุง อะหยัง เอาไว้มุง อี่ใหญ่ อี่ใหญ่เป๋นไว้มุง ไว้นิ้ว ก็ว่าหยัง แม่ท่านชีดก่ะ ดีเหมือนกั๋นแล้วหนาน เอาป้ายไว้นิ้วขึ้นมุงหั้นน่ะ แล้วก็อยู่ไปนะ อย่างไปอยู่กั๋นเข้าป่าเนาะ จ้วยกั๋นเด้อ คนละเล็กคนละน้อย คนละไม้คนละมือ วันตี้ 23 24 25 จะไปลืม 3 วัน 3 คืนเน่อ ใผจะร่วมบุญกุศลกับตางวัด ตานต้นเงิน ส่งน้ำพระธาตุ เอามาใส่ขันดอก ตลอดจ๋นร่วมกั๋นเป๋นเจ้าภาพสังฆตาน ชุดใหญ่ชุดน้อย ต๋ามเจตนาเน่อ ได้บังคับกฎเกณฑ์อันใด เอาหยังมุงเสาจะได้ปี้หนาน เอาหยังมุงเสา เอาละเนาะ ปอควรแก่เวลาแล้วนะ เวลาใก้จะหมดแล้วเน่อ ใผ ต๋อนนี้ตางบ้านคงจะบ่สามารถโทรได้เน่อ ว่าตุ๊ลุงเอาโทรศัพท์ไลฟ์สดอยู่ โทรศัพท์เครื่องตี้เกยไลฟ์สดต๋อนนี้อัปเดตอายุหมุนอยู่วนวนวนหั้นนะ ก็เลยเอาเครื่องตี้หื้อญาติโยมโทรหน้าไมค์ ต๋อนนี้คงจะโทรเข้าบ่ได้เน่อ ถ้าโทรเข้ามาก็เดี๋ยวมันก็หลุดหมดละ ฟังเอากระเปาะเนาะ มันตึงบ่ล่ำมีใผโทร 104 ซ้ำยิ่ง มีสองสาย สามสาย ฟัง แต่เปิ้นบ่โทร ถ้าตาง 96 นี่นัก 96 นี่หลาย เอฟซีส่วนมากจะไปอยู่ 96 อี่แม่ตึงหมุน อี่แม่อยู่ 96 หมุนเนี่ยพ้องกั๋นเน่อ เมื่อเจ๊าใค่ฟังเสียงตุ๊ลุง หมุนไปตี้ 104 ฮับเสากางกระเบื้อง บ่มีปี้หนาน เสากางกระเบื้องบ่มี แปะก่อน กระเบื้องเปิ้นมาลงตะวาแล้ว เออ กระเบื้องมาลงหั้นตะวาแล้ว ใส่รถมายกเป๋นแพ็คเป๋นแพ็คหั้น แปะไว้ก่อน ผ่อนทีหลัง อันมันบ่ได้มุงเหล็ก ขึ้นแล้ว เหล็กจะเป๋นขี้เมี่ยง เออ ฝนซัดลงมาห่มห่มศาลาก็เยียะบ่ได้ ตี้มขึ้นไปบนก็ขี้เมี่ยงเริ่มเลย ต้องมาทาสีลืมแหม ก็เลยตัดสินใจ๋แปะ แปะไว้ก่อน 6,500 แผ่น แผ่นละ 80 อะ 6 8 48 480,000 5 8 40 แหม 40,000 ตกอยู่ 500,000 ป๋ายก่ะ 480,000 บวกแหม 5 8 40 480,000 บวกแหม 40,000 520,000 บาท แปะไว้ก่อน แล้วสรงน้ำพระธาตุว่ากั๋น ตี้เหลือก็ผ่อนต่อไป ยุคนี้ยุคเงินผ่อน อันบ่จะบ่ได้มุงเน่อ บ่ได้เอาเกิงเอากางมาหั้นละ มาแผวเป๋นแพ็คปู้นละ ปู้น เดี๋ยววันงานปู้นก่อน มีไหมเอ่ย ใผจะคอมเมนต์อันใดก็เข้ามาเน่อ ตางหน้าจอ แม่วิไล นวลศรี จะฮับกี่ร้อย จะฮับเต้าใดก็ฮับมาเน่อ ข้ามมา หันเปิ้น ญาติโยมเฮาตี้ไปแชร์บุญตางหั้นไปนี่นะ โยม แต่ว่าลืมบอกโยมปี้ชิดชบาก็เพิ่มกระเบื้องตวย ตะกี้ลืมไป นอนฟังแล้วเปิ้นว่านะ ข้าเจ้ายังบ่ลุกเตื้อ เย็นสบาย วันนี้ว่างนี่หรอ เลยนอนฟัง ต๋ามสบายเน่อ เอา ใผจะคอมเมนต์หยังเข้ามาเจิญตางหน้าจอ ธรรมพูกนี้ก็ม่วนเน่อ อย่างตี้ตุ๊ลุงบอกตะกี้นะ อย่าลืมพินิจพิเคราะห์ ฮักตั๋ว ฮักต๋นอย่าพ่อง จะไปฮักเมาก็ฮักเปิ้น ฮักลูกฮักหลาน ฮักนั้นฮักนี้นัก แล้วไปฮักตั๋วเก่าพ่อง ดูแลสุขภาพพ่อง เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน เปิ้นไปหั้นไปนี่ก็ไป ไปเมื่อเฮาไปได้นี่เน่อ ไปเมื่อแข้งขาดีนี่ จะไปขี้จิมัน สตางค์มันยังหิหาได้อยู่ ลองอายุเลยเลข 6 ขึ้นไปแล้วนะ ลำบากละ เตียวเปอะเป๋อเปอะเปิ้นแล้วเน่อ ปวดแข้งปวดขา ใจ๋ใค่ไปก็ไปบ่ได้ละ อย่างตี้เปิ้นว่านะ เมื่อหนุ่มก๋ำนำไม้นี่ แฮงดี ก๋ำลังมี สตางค์บ่มี เวลาบ่มี แก่ขึ้นมาแหมหน้อย วัยเข้าสู่วัยหนุ่มวัยก๋ำ แฮงก็ยังดีอยู่ สตางค์ก็ปอมีพ่อง อะหยังก็ แฮงมีอยู่ ก๋ำลังมีอยู่ เวลาบ่มี เมาหิเมาหา แก่ต๋นแก่ตั๋วมา เอาละ เวลาก็มี สตางค์ก็มี แต่แฮงบ่มี ไปไหนบ่ได้ละ มีแต่ตำหลับต๋าปิ๋วปิ๋ว เออ กูฮู้อี้ กูลืมไป เมื่อกูหนุ่มกูก๋ำเนาะ เพียงแค่ได้แค่คิดนะ ไปก็บ่ได้ละ นี่ฝากเตือนไว้ พักผ่อนเนี่ยพ่อง เนี่ย พุทธเจ้าเปิ้นถึงบัญญัติไว้ ก๋ำหนดไว้ 7 วันหื้อพัก 7 วันหื้อเข้าวัด เข้าไปวัด ไปวัดจิตวัดใจ๋ ยังผู้หื้อจะเข้าพรรษาแล้วนะ บ่ใจ้ไปเข้าวันเข้าเหีย วันเดือน 12 เป็งเหีย วันออกเหีย อันนั้นเปิ้นว่าพรรษาประเพณี พรรษาประเพณีคือไปม่อมคือบ่ได้ว่า ไปม่อมคือเขาได้ว่าเฒ่าบ่ดอกบ่ดาย เข้าพรรษาก๋ำขันไปเหีย 12 เป็งเหีย เข้าพรรษานี่ล้นวิหารลงไปเหียปุ้นน่ะ ศาลาปุ้นน่ะ แฮมศีลหายแซบล่ะ จาก 100 สถิติลดลงฮวบ ถ้าเป๋นไปก๊าไปขายปุ๊บ ตื่นตั้งแต่ตีน แต่ตี้นอนปุ้นละนะ อันนี้เตือนเนาะ ตุ๊ลุงบ่ได้ว่าใผนะ สุดแท้แต่เรามีหน้าตี้ตักเตือนก็เตือนไป ส่วนผู้ฟังจะฟังบ่ฟัง จะเอาบ่เอา สุดแล้วแต่ เตือนด้วยความหวังดี ครูบาอาจ๋ารย์ ป้อแม่ นักปราชญ์ ราชบัณฑิต ผู้ฮู้เปิ้นก็เตือนอย่างเงี้ย อย่างตี้ลุงเกยเปรียบเทียบมันน่ะ หนตางตี้จะเดินหน้า เปิ้นถามเฮาก็บอก เออ ไปต้นงิ้วไปตางนี้เน่อ ไปในเวียงไปตางนี้เน่อ จะไปสารภีข้ามนี้เน่อ บอก แต่มันไปได้หมดอะ เออ จะไปสารภีก็เข้าในเวียงอ้อมไปตางปุ้นซูเปอร์ปุ้นก็ได้ จะไปต้นงิ้วเนี่ยก็อ้อมซูเปอร์ก็ได้ จะไปหางดง จะไปสันป่าตองได้หมดอะ แต่ไปเส้นใดปลอดภัย ถึงเวยปลอดภัย ประหยัดเวลา ฝากไว้หื้อคิด ก๋านเดินจีวิตของคนเฮาก็เช่นเดียวกั๋น เฮาสามารถก๋ำหนดได้ เดินได้ จะไปตางใด จะเอาบุญกา จะเอาบาปกา จะเอากุศลกา จะเอาอกุศลกา บ่ต้องไปเถียงกั๋น อันนั้นดี อันนี้ดี อย่างตุ๊ลุงเกยแนะนำนั่นแหละ สิ่งไหนที่เราทำไปไม่เดือดร้อนใคร ไม่เดือดร้อนตัวเอง ไม่เดือดร้อนครอบครัว บ่นำความเสียหายมาสู่สังคม ทำแล้วปลื้มอกปลื้มใจ๋ ทำไปเต๊อะ บางอย่างมันก็ถูกต้อง แต่มันอาจจะบ่ถูกจ๋อย อย่างมันถูกใจ๋แต่บ่ถูกต้อง แต่เฮาก็ต้องเอาความถูกต้องเป๋นหลัก จะไปเอาถูกใจ๋เป๋นหลักเน่อ อย่างเฮาไปหั้นไปนี่ กิจกรรมต่างๆ บ้านเปิ้น เข้าเมืองต๋าหลิ่ว หลิ่วต๋าต๋ามเปิ้นว่า บ่ใจ้ว่าเปิ้นลัก เฮาไปลักแต่เปิ้นนี่บ่ใจ้ กำว่าหลิ่วต๋าต๋าม คือบางอย่างวัฒนธรรม ประเพณีจารีตต่างๆ ตี้มันเป๋นสิ่งดีๆ มันอาจจะผิดเพี้ยนกั๋นไปหน้อย ก็จูนเข้าหากั๋นไป ถ้าปาเป๊ะ เป๊ะ เป๊ะ เป๋นไม้บรรทัดลงไปก็บ่ดี อะหยังก็ต๋ามมันยืดหยุ่นได้ ญาติโยมตังหลาย แม้แต่อย่างกำอย่างต่างๆ ตี้มันออกในเฟซในอย่างนั้น ว่าใผ ตุ๊เจ้าเฮาก็เหมือนกั๋นนะ บางอย่างก็อันนั้นไม่ถูกต้อง อันนี้ก็บ่ดี ต้องไปดูตี้จิตเจตนา บ่ใจ้ว่าจะเอาอย่างก็ในปักในบึกบึกอีก บางอย่างมันก็อาจจะเลื่อนไหลไปพ่อง ก็จูนเข้าหากั๋นไป แล้วเดี๋ยวมันก็จะแย้งกั๋นไปตลอด มันก็จะนำมาซึ่งความบ่ดี ความบ่งาม ความแตกกั๋นเนาะ เพราะนั้นวันนี้ก็คงจะได้ล่ำลาจากญาติโยมศรัทธาไปเต้าอี้เนาะ ก็ขอกราบขอบพระคุณและก็ขอขอบคุณกับครูบาอาจ๋ารย์ญาติโยมศรัทธาเนาะ ตี้ได้ติดต๋ามฮับฟังฮับชม บ่ว่าจะเป๋นตางสถานีวิทยุก็ดี ตางเฟซบุ๊กก็ดี ตางคลื่น 104 ตางคลื่น 96 ขอบพระคุณทุกท่าน ตลอดจ๋น ผอ. ตวย ผู้ควบคุมเทคนิคก๋านกระจายเสียงตวย ตี้สำคัญก็ตางหน้าจอเฟซบุ๊กไลฟ์ ญาติธรรมมาติดต๋ามมาคอมเมนต์กั๋นอย่างมากหน้าหลายต๋า ขอบพระคุณทุกท่านเนาะ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในโอกาสวันต่อไปเนาะ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา อายุ วัณโณ สุขัง พลัง